ป๊าด ข่าวดีสำหรับน้องธิดาลาว ผู้จัดการใหญ่สามคนแห่งวงเสียงวิหคและอลังการโชว์ ตัดสินใจเปิดโอกาสให้น้องธิดาลาวร่วมเดินเส้นทางกับสองวงนี้แบบยาวนาน ไผบ่จ้างวงตู่สิจ้างเอง ว่าซั่นเด้ ทักทายสบายดี FC ทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่ง ซึ่งมันมีข้อมูลข่าวสารเล็ดลอดออกมาว่า ผู้จัดการใหญ่แห่งวงเสียงวิหค พร้อมกับบอสนุ บอสนก ได้ตัดสินใจ หาวิธีหาช่องทาง ที่จะเปิดโอกาส ที่จะให้โอกาสน้องธิดาลาว น้องปรารถนา และน้องไอซ์ ศรีสะเกษ ได้มายืนอยู่บนเวทีอันทรงเกียรติ เพื่อเป็นบททดสอบ และเป็นบ่อนฝึกฝนหล่อหลอมไต่เต้าให้เป็นหมอลำแบบมีคุณภาพ ท่านผู้ชม FC แฟนคลับ ต้องขอทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งของ FC ของน้องธิดาลาว บ่ว่าจะเป็นคนไทยและคนลาว ดังที่พวกเราฮู้จักกันดี วงแรกเนาะ วงแรกที่เปิดโอกาสให้ นั่นก็คือวงอลังการโชว์ และก็วงเสียงวิหค หรือเอิ้นคำเดียวก็ว่า ตระกูลของเสียงวิหค ตระกูลของนกพงศกรนี่นะ เปิดโอกาส ให้ตระกูลของศรีวิไลได้มาใช้เวทีเพื่อประชาสัมพันธ์ตัวเอง ทั้งๆ ที่วงอื่นก็บ่มีเด้ คันสิมีก็มีแต่วงเสียงวิหคและวงระเบียบ นอกเหนือจากนั้นยังบ่เห็นคิวงานว่าวงใดที่จะเอาเข้าไปฮับเชิญ ก็สิมีแต่วงสาวน้อยนี่ก็บ่แม่นตัววงสาวน้อยที่จะเชิญไป ก็คือเอื้อยอุ๋งอิ๋งจะเอาน้องไป เพราะเอื้อยอุ๋งอิ๋งคือเจ้าภาพ อยากสนับสนุน อยากเปิดโอกาสให้น้องได้ยืนบนเวทีอันยิ่งใหญ่อีกวงหนึ่ง เฮาก็ฮู้ข้อมูลข่าวสารแล้วล่ะ มีงานมื้อนั้น มีงานมื้อนี้ แต่พวกเฮาบ่ได้ฮู้เรื่องตื้นลึกหนาบาง หาก็จะมาฮู้ในเมื่อ 17 ชั่วโมงที่ผ่านมานี้ หลังจากที่จบคอนเสิร์ตของอลังการโชว์เนาะ หลายเรื่องราวกระแสมันกะดังกะหึ่ม เจ้าภาพเจ้าการเจ้างานกะโทรมาจ้างวงอลังการโชว์ และกะกำชับอีกตื่มว่าอยากได้น้องธิดาลาวทั้งสองงานเลย และกะทั้งอุบลเนาะ พ่อฮักแม่ฮัก FC ก็บอกว่าข้อยกะจ้างคือกัน จ้างน้องธิดาลาวไปอุบลเช่นเดียวกัน ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ บ่าวภูศรีวิไลก็ได้มาโพสต์รูปรูปหนึ่งเนาะ เป็นรูปรูปหนึ่งซึ่งข้อยเบิ่งแล้วก็ค่อนข้างว่าอิ่มอกอิ่มใจ เมื่อเห็นผู้หลักผู้ใหญ่ของวงเสียงวิหคให้เกียรติ อีดูสงสารเด็กน้อยตาดำๆ คนลาวสองคนและคนทั้งศรีสะเกษอีกคนหนึ่งเนาะ และบ่าวภูศรีวิไลก็ออกมาโพสต์เคลื่อนไหวแนวนี้เนาะ ทุกคน เดี๋ยวสิอ่านสู่ฟัง ลุงใหญ่มีความเมตตาเด็กๆ มากครับ ว่าซั่นเด้ ยังมีอีกหลายงานที่ลุงใหญ่และบอสนุ บอสนก จะสานฝันให้เด็กๆ ได้เดินทางบนเส้นทางศิลปิน โดยเฉพาะน้องธิดา ลุงใหญ่เพิ่นให้ความฮักเอ็นดูแฮงส่ำลูกหลานโตเอง ผมยังซึ้งใจบ่หายกับความฮักที่บ้านหลังใหญ่หลังนี้มอบให้เด็กบ้านศรีวิไลครับ พร้อมกับเอารูปตัวนี้ลงไป ท่านผู้ชม นี่นะ ทีแรกเจบ่าวลาวก็คิดว่า ลุงใหญ่ก็เพียงแต่อีดูสงสารในฐานะที่เป็นนักฮ้อง และชีวิตก็คล้ายคือกับหลานสาวตนเอง น้องอาอาย สกุณาพร ก็เลยอยากเปิดโอกาสให้ขึ้นจักครั้งสองครั้ง แต่ที่ไหนได้ ลุงใหญ่บอสนุบอสนกมีแผนยาวๆ เลย มีแผนยาวๆ กับอลังการโชว์ ท่านผู้ชม FC แฟนคลับ แล้วก็บ่แน่ คันกรณีว่ากระแสน้องยังโด่งดังไปกว่านี้ ทั้งอลังการโชว์ ทั้งเสียงวิหค คงจะจองคิวน้องธิดาลาวยาวๆ ตลอดไปแน่นอน ท่านผู้ชม FC แฟนคลับ และที่สำคัญไปกว่าคิวงานนั่น มันมีคำคำหนึ่งที่บ่าวภูศรีวิไลเขียนเอาไว้ว่า บ่แม่น บอสใหญ่แห่งเสียงวิหคเนาะ นับถือเอาน้องธิดาลาวส่ำลูกหลานสาวของตนเองเลย เป ปรียบเสมือนกับเป็นน้องสาวอาอาย ลุงใหญ่ฮักอาอาย ฮักคอปเตอร์แนวใด ลุงใหญ่ก็จะฮักธิดาลาวเป็นแนวนั้น ได้เห็นแบบนี้ ได้ยินแบบนี้ โอ้ บ่คิดบ่ฝันว่านะ น้องธิดาลาวจะไปนั่งในใจของลุงใหญ่ได้ ทั้งๆ ที่น้องธิดาลาวก็บ่ได้เฮ็ดอิหยังมากมาย ก็เป็นคนกระโปกกระเปก เป็นคนโปงลงเปงเลงปางลาง เด็กบ้านๆ เด็กบ้านนอกอยู่ชนบทของลาว ขายความเป็นบ้านๆ แต่บ่คิดบ่ฝันว่าลุงใหญ่จะสามารถแบ่งใจออกจากอาอาย ออกจากคอปเตอร์ มาให้น้องธิดาลาวอีกห้องหนึ่ง โอ้ย ขอขอบบุญขอบคุณลุงใหญ่แห่งเสียงวิหกก็แล้วกัน และขอขอบบุญขอบคุณน้องอาอายที่เป็นจุดเริ่มต้นนะ คันบ่มีเอื้อยอาอายเป็นผู้เปิดทาง ลุงใหญ่ก็อาจจะบ่สนใจ บ่เข้ามาศึกษาเกี่ยวกับโตน้องธิดาลาวก็เป็นได้เนาะ คนแรกที่ควรจะคิดไว้ในใจเสมอก็คือเอื้อยอาอายเด้อ ท่านผู้ชม FC แฟนคลับ เดี๋ยวจะไปอ่านคำคิดคำเห็นเบิ่งดูว่า FC ของบ่าวภู FC ของน้องธิดาลาว เขาเจ้ามีความคิดความเห็นคือแนวใด หลังจากที่มีข่าวแนวนี้ออกมา ท่านผู้ชม เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ ถ้าแป๊บหนึ่ง ข้อมูลหลายโพด จนว่าเฮ็ดข่าวบ่ทันนะ นี่เนาะ คอมเมนต์นี่บอกว่า เพิ่นมีน้ำใจที่งดงาม บ่แปลกใจเลยที่มีพี่น้อง FC บ้านฮักของเพิ่นมากมายล้นหลาม ขนาดนี้ขอเป็นกำลังใจให้ครับ ว่าซั่น คนนี้ ผู้ต่อมาบอกว่า มื้อนี้แม่มีฝากลูก แม่มีฝากลูกทางหน้างานระเบียบ เฮ็ดมาลัยให้น้องธิดาลาวอยู่เด้อครับครู ว่าซั่น โอ้ มื้อวานนี่สมพอดอก เห็นมาลัยพวงหนึ่งของน้อง โดยเฉพาะของน้องแล้ว ก็ยังมี FC แฟนคลับเฮ็ดมาลัยไปให้ตื่ม ถึงว่ามันบ่มากมาย แต่ว่ามันเป็นกำลังใจที่สำคัญที่สุดสำหรับศิลปินใหม่ยืนเวทีอันทรงเกียรติ ผู้นี้บอกว่าขอให้ลุงใหญ่และผู้บริหารทุกคน รวมทั้งน้องอาอายที่ให้โอกาสและสนับสนุนน้องๆ ธิดาลาวและน้องๆ ทุกคนครับ ว่าซั่นเด้ ขอเป็นคอมเมนต์สุดท้าย คนนี้บอกว่าผู้จัดการวงนี้เพิ่นใจดี ให้โอกาสนักร้องรุ่นน้อยดีๆ เนาะครับ ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ นี่คือข้อมูลข่าวสารล่าสุด น้องธิดาลาว ที่มีความเกี่ยวข้องกับลุงใหญ่ บอสนก บอสนุ น้องอาอาย และอาณาจักรของเสียงวิหก ในฐานะที่ข้อยก็เป็นคนลาว ข้อยรู้สึกซาบซึ้งใจ ขอเป็นตัวแทนของน้องธิดาลาว ขอกราบขอบพระคุณลุงใหญ่ บอสนุ บอสนก และน้องอาอาย ที่เปิดโอกาส ถ้าพวกเจ้าบ่ให้โอกาส น้องคนนี้ก็คงบ่มีโอกาสได้ยืนบนเวทีใหญ่ และคงจะบ่มีชื่อเสียงไวปานนี้ สำหรับคลิปนี้ฝากไว้เพียงส่ำนี้ก็แล้วกัน สบายดี